అమ్మలేని లోకంలో ఎంత దూరాన్ని మోసినా అనుక్షణం అమ్మ గొంతు ఫోన్లో మోగుతుండేది. దిక్సూచిలా ఉండే అమ్మ మా కోసం గుమ్మంపై వేలాడేది. అమ్మ నుంచి దూరంగా సాగుతున్నప్పుడు దిగులు చూపుల్ని వేలాడదీసేది. అమ్మ సొంత ఊరు ఒక ఉత్సవంలా ఉంటాయి. బాధ్యతల్ని ఎత్తుకొని వలస పక్షులైనప్పుడు కన్నీళ్ళ ప్రవాహాలు దొర్లేవి. ఆలోచనల ప్రవాహంలో అమ్మ కుదుపుతూనే ఉంది. నిశ్శబ్దం అల్లుకున్నట్లు కన్నీళ్లు తెలియకుండానే జారిపోతున్నాయి. అమ్మ లేనితనం, ఒంటరితనం ఒకేలా ఉన్నాయి. గుండె లోతుల్లో వేదనని దిగమింగుకోవడమే జీవితం అవుతోంది. నేనొస్తున్నానని తెలిసిన అమ్మ కాస్త రాకముందే చనిపోయింది. ఈ కాస్తలో చూడలేకపోయానని గుండెలు చిట్లేంత బాధను మోస్తున్నాను. నేనెప్పుడూ ఆప్యాయతల్ని కోరుకుంటున్నా కాలగమనంలో కొన్ని స్వప్నాలు చెదిరిపోతున్నాయి. వేసే ప్రతి అడుగు వెనుక నీ ఆలోచన దాగుండేది అమ్మా. ఇప్పుడు అంతా శూన్యంలా ఉంది. ఎప్పటికీ నీ జ్ఞాపకాల వెంట నడుస్తూ తప్పక కదలాలని తెలిసినా కన్నీళ్ళకు నా భాష అర్థం కావడం లేదు. అవి ఆగమంటే ఆగడం లేదు. ఇప్పుడు అంతా శూన్యంలా ఉంది. ఎప్పటికీ నీ జ్ఞాపకాల వెంట నడుస్తూ తప్పక కదలాలని తెలిసినా కన్నీళ్ళకి నా భాష అర్థం కావడం లేదు. అవి ఆగమంటే ఆగడం లేదు. అమ్మ, గవిడి అరుణాకుమారి కోసం.